2,000 บาทพี่น้องเอ้ย ผูกแขน รวมหมด ได้เท่าไหร่ ได้ 10,000 10,500 กับ 220,000 บาท คนค้ำคูณเลยนี่ เอาเกิดมาแล้วหาเงินซอยแม่ให้จะได้ คนให้ผู้ละเล็กผู้ละน้อยเนาะพี่น้องเอ้ย เออ อีนี่มีนี่ ให้สบายดีพี่น้อง กราบทักทายสบายดีสวัสดี FC สู่ผู้ทุกคนเด้อเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องอันอินดี้พี่น้องเอ้ย สบายดีป้าลุงเนี่ยน้องอด สวัสดีป้าลุง บ่ได้ลงคลิป 2-3 มื้อแล้วพี่น้อง ตั้งแต่มื้อไปบุญอันนั้นเนาะ มื้อนี้ก็คือ ข่าวดีของสาวมิมี่บ่ พี่น้องเอ้ย อาจอยแชทมาตั้งแต่ 3 มื้อนี่แหละพี่น้อง 3 มื้อนี่แหละ 3-4 มื้อนี่แหละ ว่าสิโอนเงินมาผูกแขนเนาะ เป็นพ่อน้องนิวพี่น้องเอ้ย พ่อใหญ่โอนเงินให้ โอนมาให้น้องอันเนาะ 2,000 บาทพี่น้อง แล้วก็ให้น้องอันนะเอาให้บอบบี้เนาะ ก็คือเอามาให้ผูกแขนหลานนี่แหละพี่น้องเอ้ย ว่าสิเอาให้แต่เฮิงแหละพี่น้อง บ่มีเงิน เข้าไปเซก็เลยแลกเงินมาเนาะ ก็เลยสิเอาเงินมาให้บอบบี้ โอนมาตั้งแต่ 2-3 มื้อแหละ นี่กูเมี้ยนขี้แล้ว มา มันอยากลุก เพิ่นอันนี้ว่าหาขี้กำลังนอนพี่น้อง เดี๋ยวเด้อ เอาถึงก่อน สบายดีพี่น้อง สบายดีเด้อพี่น้อง ได้เงินอีกแล้ววะนี่ ได้แต่เงินเนาะ มันก็เอาแต่ชั้นเดียวพี่จ้ะ กำลังนอนอยู่พี่น้อง อัดให้น้องเลยเนาะ โอน อัดพาตัวน้องเลยน้องนะ เออ เออ พี่ โอ้ อัดฟ้าเต้านุ่งให้น้อง สิใกล้สิเช้าละ อันนั้นเนาะ เพิ่นเจ็บตาเนาะพี่น้อง เจ็บตาตั้งแต่ออกมา อุ้มจังซี่ก็บ่ได้ตื่นเลยเนี่ย นั่งลงพี่โอ๊ต นอนเลยเนาะ อุ้มมาล่ะ เจ็บตาตั้งแต่อันนี้ออกมา จูงไว้อยู่เด้อพี่น้องเอ้ย สาวเนาะ น้องโอ๊ตอุ้มสาวจูงไว้ เพิ่นเจ็บข้างเนี่ย ข้างซ้ายบ่ ข้างซ้ายหรือขวา ข้างซ้าย ให้พี่น้องเบิ่งนะ เดี๋ยวนุ่งเสื้อกัน จักหน่อยใหญ่ขึ้นมาก็สบายดีป้าลุง อีก 3 ปี เจ้าสิบอกว่าสบายดีป้าลุง เอ๊ะ แลกเงินมาพี่น้อง สามีบ่ได้ใส่หรอก มีแต่แม่สามี สามีเนี่ย เอาไปซื้อนมให้ลูกเราบอก บัดออกนม พ่อน้องนิวฝากมาให้นะ อันนี้เงินพ่อน้องนิวเนาะ ฝากมาให้พี่น้อง อันนี้ 2,000 บาท บ่ได้แม่นพ่อแท้ๆ ได้เนาะ ป้า ได้เงินอีกแล้วเบิ่ง อ่ะ ถือ ถือเบิ่งมิมี่เอ้ย ค่ะ 2,000 บาทพี่น้องเอ้ย ผูกแขน รวมหมด ได้เท่าไหร่ ได้ 10,000 10,500 กับ 220,000 บาท ป้า คนค้ำคูณเลยนี่ เอาเกิดมาแล้วหาเงินซอยแม่ให้จะได้ คนให้ผู้ละเล็กผู้ละน้อยเนาะพี่น้องเอ้ย เออ อีนี่มีนี่ ให้ผู้ละเล็ก เปลี่ยนชื่อแล้ว ชื่อเบส ฮะ เปลี่ยนชื่อแน่ แล้วแต่ เออ แต่ก็ ให้ผู้ เปลี่ยนชื่อดู ให้ผู้ละเล็กผู้ละน้อย ได้เท่าไหร่ก็บอบบี้ 10,000 รวมทั้งหมดหั่น แต่ว่า พ่อมันเอาไป พ่อไปสอง แต่ว่ารวมทั้งหมดหั่น 12,000 10,000 กับ 500 ซะ 200,000 พ่อเอาไปหั่นนี่ พ่อเอาไป เออ เนี่ย รวมหมด แต่ว่าพ่อเพิ่นเอาไป 2,000 ก็ยัง 8,000 แต่ว่าตัวนั้น อีนี่ ให้เอาไว้ แม่ยังเคยเอาไว้ซื้อนม เอาไว้กับอีแม่บัดนี้ แม่สิเก็บไปโดด โอ้ มีแต่เขาบริษัท ตื่นเลย เขาบริษัทโดด ว่าง่ายๆ เขาค้าง ขอบใจเด้อพ่อ เขาบริษัทตัวนี้ แม่ เขาแล้วออกบ่ได้ ขอบใจอันนั้นเนาะ ขอบใจพี่นิวัฒน์ พ่อน้องนิว ขอบใจเด้อ ขอบคุณ ขอบคุณ แม่น พี่นิวัฒน์เนาะ โอนเงินมาผูกแขนหลานพี่น้อง ขอบคุณค่ะ ขอบคุณค่ะ ได้ น้องโอนได้บ่หาน้องโอนได้บ่ อันก็พอ อันก็พอ สาววินก็พอ ได้จักเดือนแล้ววะ ได้บ่เดือนปลาย ได้จักเดือนยังได้ 20 กว่ามื้อ ค่อยมัวเศร้านะ มันเกิดวันที่ 4 แต่ 10 กว่าวัน 18 ปลาย อ่ะ ขึ้นใหญ่เลยเนาะ เอ้า มันกินนมเก่งๆ แต่มันออกทำอิดขา มันยาวๆ เลยอัน แต่มึงเบิ่งในตี้กินนม คือเด็กน้อยนี่ก็ขึ้นใหญ่ไวแท้เนาะนี่ ทำ 2 เดือนมันก็ใหญ่ ขอบคุณค่ะ ขอบคุณค่ะ มันอดเห็นมึงยายนะ หาเงินได้เป็นหมื่นเลยได้นี่พี่น้อง กำลังเกิดมานี่ บ่ฮอดเดือนเนาะ เออ เกิดมาก็ได้ เอฟซีผูกแขนเนาะ หลายคนพี่น้องเอ้ย หาเงินซอยแม่เนาะ ก็พอได้ อัน พอได้ให้ซื้อนมให้ ไปหาหน่อไม้อีกทีบ่อีกที ปั๊มไปเดินได้ เดี๋ยวแต่มึง ฮะ ไปแต่เช้า ตื่นมาไปโลด ไปตั้งแต่บัดนี้ บ่หยิบบ่หัวเนาะ เพิ่นนอน บ่ตื่น โอ้ย มันมีแต่หลับตา อันเด็กน้อยบ่ทันได้เดือน ประมาณ 2 เดือนมันจะเมื่อ แต่ก็เพิ่นเจ็บตาข้างแม่ ก็บ่ดีขึ้นเนาะ แต่กี้ตาเต็มเนาะ ตื่นเช้ามาเนาะ กำลังเริ่มเช้า เขาเจ้าว่าอันนั้นเด็กน้อยบ้านเฮาเขาว่าเป็น 4-5 เดือนจั่งเซา บางคนก็เซาไว บางคนก็เดือนหนึ่งก็เซา บางคนก็เป็นปี แต่ว่ามื้อใดเด็กๆ คันไห้นี่เสียงดังเลย คือเจ็บคือปวด ไห้นี่แบบเสียงเด็กน้อยไห้นี่ อย่าจับ จะได้ขมองกัน จับผม ผมก็มีแต่ห่างนี่แหละ มันทันได้ปลงเฮ้ย สังเกตเห็นแล้วบ่ หัวอันนั้นเนาะ หัวงามเนาะ งามอยู่บ่ งามอยู่ บ่ทันแปรง เดี๋ยวก็ถ่ายเอาว่าสิไปกินลาบนะ เขาคนตาย เอาอีก เอาคือเอา โอ้ บักพริกนำบ่ค่ะ ไปพี่น้องเอ้ย แล้วก็เดี๋ยวสิไปหาเฮ็ดกินเนาะ เฮ็ดหยังจั่งใด เดี๋ยวข้อยสิเฮ็ดอันต้มไก่ ต้มก็แซ่บ ข้อยกินได้อีกอยู่บ่ ไปพี่น้องเอ้ย เดี๋ยวสิไปหาเฮ็ดกินแลงมื้อแลง มาพี่น้อง ตอนนี้เฮาสิมาอันเฮ็ดของกินแลงเนาะ เดี๋ยวเฮาสิเฮ็ดเมนูต้มซั่วไก่พี่น้อง ไก่ซื้อมาสับไว้แล้วแหละ นี่เด้พี่น้อง อันนี้ข่า ใบอันนั้นเนาะ ใบมะขาม แล้วก็สิงไค เอาค้างหม้อไว้ เดี๋ยวเราสิเอาลง เดี๋ยวถ้าหม้อฟดพี่น้อง เราจั่งเอาอันไก่ลงเนาะ เดี๋ยวปิดฝาไว้ ถ้าหม้อฟดจั่งมาเอาไก่ลง พี่น้อง ตอนนี้เราสิเอาไก่ลงเนาะ ไก่น้องอันเป็นคนสับพี่น้อง สับแล้วเรียบร้อย เอาเกลือลง เอาลงมื้อนี้แหละ พี่บอกบ้าบ่ ต้มซั่ว เฮ็ดเบิดตัวหนึ่ง คนละบ่ล่ะ เฮ็ดเบิดบ่ เบิดเลย เนาะ มันพอกระเทิดหั่นนะ ปะ ไก่ตัวหน่อย ก็จะ หรือว่ามึงสิเอาปลาไปปิ้งว่าจะขาหนึ่ง เออ หรือว่าบ่มีจะเอาไปปิ้งกับเขา เดี๋ยวลองปิ้งเบิ่ง ไก่อันนี้ เดี๋ยวเอา ไก่คือกัน มา เอาปรุงไว้ให้ เอาไว้ให้บ่าวบีปิ้งขาหนึ่ง คันสิเอาไว้มันก็พอกระเทิดหั่นนะ โอ้ย ไผกินหลายกว่าอันนะ เอาเฮ็ดเบิดโดด เอาไปจีกจีก เอาบ่จีกก็อันนั้นเด้อ ตัวซุ่มอันนี้ก็บ่ได้จีก ตัวซุ่มมันเป็นตอนเฮาสับแล้ว นี่ อีแม่กินได้อยู่ติเนาะ ได้อยู่ คันเฮาบ่ใส่เผ็ด เฮาก็แบ่ง กูก็กินได้ เอาขาดไปเก็บเอาให้แข็ง มึงกินเอาให้แข็ง กิน ใส่ก็กิน ต้มซั่วพี่น้อง ถ้ามันเปื่อย เดี๋ยวเฮาต้มให้มันเปื่อยแล้วเฮาก็สิเอามาสีก เอาออกมาสีกอีกเทื่อหนึ่ง คล้ายๆกับต้มไก่หั่นแหละพี่น้อง ต้มซั่วก็ดี แต่ว่าใส่พริกซื่อ ๆ แต่ว่าเฮาเฮ็ดตอนบ่คือกันหั่นนะ ไป เดี๋ยวถ้าหม้อเฮาฟดแล้วเฮาก็สิว่า สิเปิดไฟในตี้มันแตก ถ้าหม้อเฮาฟดแล้วเฮาก็สิเอาตอนออกมาสีกเนาะพี่น้อง แถวใส่หลาย เสียจังไรมันสิแตกไก่ ปิดฝาไว้ ป้า พี่น้อง ตอนนี้เดือดเลย บ่แม่นเดือดหรอก เปื่อยเลย เดี๋ยวเฮาสิตัก ตักมาสีก มีแต่สองอันแต่ว่าเนาะ อันอื่นก็ สับเลย สีกแต่ขากับ ค่อยปรุงละ ปรุงแล้วบ่ ใส่ทุกอย่าง ยังแต่เหลือแต่แป้งนัว เท่านั้น ใส่ขนอใส่ มีแต่เฮาสิฉีกตอนมันแล้วได้นี่พี่น้องเอ้ย มีแต่ว่าเพราะว่าเฮาปรุงแล้วก็ไก่เฮาเปื่อยแล้วก็แล้ว สิจับกะ ฮ้อนเนาะ เออ แต่ว่าเปื่อยโอเคแล้วนี่ นั่นแหละ พอดีปรุงเลยเขาว่า ปรุงก่อน ปรุงแล้วก็ปรุง คันเปื่อยกว่านี้มันสิแบบเปื่อยโพดหั้นนะ เปื่อยส่ำนี้พอดี เออ พอดี แต่ว่าคันสิใส่พริกเบิด ถ้าใส่ตอนอันนั้นพุ้น เพราะว่า ใส่ตอนตัก แบ่งให้อีแม่นำ ลาวกินเผ็ดบ่ได้ พอได้เนาะ ตอนน้อยหลายก็สิเกินไป บ่ พี่ใหม่ พี่ใหม่ปรุงแล้วเนาะพี่น้อง แต่ว่าเขาบ่ทันได้ใส่แป้งนัว เดี๋ยวใส่แป้งนัวก่อน ผักขาดเลยอ่ะ ผักขาดก่อน จะปรุง สิปรุงพี่น้อง เขาบ่ทันได้ใส่แป้งนัว ขย้อนบ่ทันได้ใส่แป้งนัวยังแซ่บ เพราะว่าขนอเนาะ ขนอมันมีความนัว แต่ว่าความส้มอะพอดี แต่ว่าก็สิใส่อยู่พี่น้อง แต่ว่าสิใส่หน่อยหนึ่ง เออ นั่นแหละ ใส่แป้งนัวอีกหน่อยหนึ่ง ความส้มนะพอดี มันจะใส่ผักแล้วก็ ปรุงเนาะบัดนี้ ถ้าใส่ผักก่อน อ่ะ เดี๋ยวเราสิเอาผักลงเลยพี่น้อง มีผักขาด แล้วก็ผักแพว แล้วก็ผักหอมบัวเนาะพี่น้อง ใส่แบบบ่ได้ซอย ได้แบบใส่เลยก็ได้ ใส่แล้วก็ปรุงเลย อีแม่จะเอาไปใส่ไปเฮือนดีเนาะ อีแม่ อยู่บ้านมีคนตาย ปรุงไว้บัดนี้พี่น้อง มื้อแลงก็จั่งกินข้าวเนาะ ถ้าอีแม่มา จกเข้าไปไว้ในเป็นหยัง อยากมา เดี๋ยวสิมาตักกินข้าวเนาะ เพราะว่าถ้าอีแม่มา เรามา ตัวนี้ใส่พริกซะ เพราะว่ามัน เฮาสิแบ่งสองถ้วยพี่น้อง อีแม่เราคือสิบ่กินเผ็ดหั้นนะ ก็ให้เราใส่พริกเอาหน่อยหนึ่ง ตัวเฮาอันนี้เฮาก็กิน เฮาก็ใส่เอง แล้วก็ตัวของเด็กน้อยก็กินกับอีแม่เอา กินข้าวเด้อนิวเด้อ ไปพี่น้อง เดี๋ยวเราไปกินข้าวบัดนี้ ว่าไป อันนี้ต้มซั่วไก่เฮา ตัวนี้ทอดไข่ เดี๋ยวอาสิป้อน จะกินแหน่เด้อได้หั่นเนาะ ก็เอื้อบ๊อบเนาะ น้องอด กินกับบ๊อบเด้อได้หั่นเนาะ มาเด้อพี่น้องกินข้าว มาแม่มา เอ้ย บ่แบ่งจกไปติบหน่อย จะสิกินเอง จะสิกินเองจะได้ เอ้า กินเองกะยะ มันฮ้อนนี่ กินเองบ่ เอ้า อ่ะ น้องเขาเด้อ ที่แม่มาแต่อันเฮือนดี มาแต่เฮือนดีค่ะ คนได้อยู่บ่ น้องนี่คนอยู่ในซุปเลย เอาหัวเขาเอาบ่ลูกบ่ เอาจับหนึ่งเด้อ ดี เอาสิจับเบิ่งหั่น ดีเกินมากมากเนาะ แต่อีบ้านก็บ้านน้องแหงผู้หนึ่ง โอ้ น้องจอนผู้หนึ่งก็อีบ้านนี่นะ มีคน เออ ทางกระตายขึ้นนี่บ่แม่ น้องเศร้า น้องเศร้า ปลาน้องโอ๊ตกินเอง เอาลูกเขาเนี่ย เอา มันขาด มันขาด เด็กน้อยอาบน้ำ อีหยัง เหนื่อยมาก กินแล้วอาบน้ำ อาบแล้วบ่น่ะ อันนี้เด้ อันนี้อาบแล้วบ่ อันนี้ไม่ทันอาบ บัดเอาเตานึ่งใส่เพิ่นว่าบ่นอน บ่นอน เมื่อยตา นอนเลย เออ เฮ็ดมาเลยอ่ะ เพิ่นกินลูก เก่งนะลูกกู ทอดแต่เช้าบ่ โอ้ย ทอดแรง จะเปรี้ยวเว้ย ยังทอดบ่ทัน เอา เอาลูกเอา ไป พี่น้องเอ้ย เดี๋ยวขอตัวกินข้าวกันเด้อ มันจะเป็นหยัง เดี๋ยวไว้พ้อกันใหม่คลิปหน้าเนาะ สำหรับคลิปนี้ก็ขอตัวลาไปก่อนเด้อพี่น้อง ขอกล่าวคำว่าสบายดี บาย มาถือ